తుఫానులు రేగిన నవ మునిగిపోదులే, అలలు ఎగిసి పడినా భయమేమి లేదులే. సముద్రాన్ని శాసించు దేవుడు నీ పక్షము, గాలిని గద్దించు నాథుడు నీ రక్షము. నన్ను నమ్ముకో నవదారి తప్పదు, నేనుండగా నీకు ఏ ఆపద రాదు. ఆనాడు గలిలయ సముద్రం ఉగ్ర రూపం దాల్చింది, చిన్న పడవలో శిష్యులు చివురుటాకుల వణికారు. నీరు పడవలోకి చేరింది, చావు కళ్ళెదుట కనిపించింది. పడవ వెనుక భాగంలో నేను నిద్రిస్తూ ఉన్నాను, నాకు తెలియదని వారు కలవరపడ్డారు. బోధ కూడా మేము నశించిపోతున్నాము అని లేపారు. లేచాను నేను, సముద్రాన్ని చూశాను, నిశ్శబ్దముగా ఉండు అణగి ఉండు అన్నాను. అంతే ఆ గాలి ఆగిపోయింది, ఆ సముద్రం నిద్రపోయింది.